아니 여기 뭐지? 여기 그 유명한 반짝이 숲 아니야? 이거는 정말 아름답지만 만지면 안 돼. 만지면 깊은 잠에 빠진다는 그 반짝이 숲 아니야. 뿅. 큰일 날 뻔했어. 뿅. 이 내 점프 실력이 아니었으면 큰일 났을 뻔했을 거야. 지나가야겠다. 근데 나는 양동이를 들고 뭘 받으려 가는데 숲속이 나타났대. 안 돼. 안 돼. 안 되겠다. 반짝이 숲속 빠져나와야겠다. 아니 왜 나 하늘을 날고 있지? 난 하늘 나니 내 하늘 날개 실력이 아니었으면 큰일 날 멍멍이가 반짝이 숲 나무를 건드려서 깊은 잠에 빠져버렸습니다. 으아. 어쩌면 좋지. 여기가 그 마법 도시 아니야. 마법 도시에서 빨리 뭐 멍멍이를 살리기 위해선 핑크 풀이 필요했습니다. 핑크 풀은 치료약이었지요. 그렇지만 미미와 라푼젤에게만 있었대. 그렇지만 그 소식을 못 들은 이유 라푼젤이 그냥 가버렸대. 근데 얘도 건드려서 깊은 잠에 빠져버렸대. 미미도 어쩌면 아무도 나타나지 않아서 영상을 꺼야겠어요. 아니야. 이거 좀 길게 하자 영상. 알았지 아빠? 응. 이미 일어나. 강아지야 너도 일어나라고. 하지만 치료약은 핑크색 풀이었습니다. 안 되겠다. 핑크색 불을 가져와야겠다. 안 돼. 날아가자지. 아휴. 안 되겠다. 어때 얘가? 도대체 얼마나 잔 거야? 강아지야, 빨리 강아지도 먹여줘. 근데 얘가 이거 또 건드렸잖아. 안 되겠다. 이제 실수하지 말아야지. 강아지야, 얼른 일어나. 안 되겠다. 이걸 다시 보겠지. 강아지는 왜 안 일어나? 는 걸까? 내가 이거 잡고 있을게. 뿅. 망망. 고마워 망. 나 팔로만 건드려. 알았어. 내 팔. 오늘의 이야기는 이렇게 강아지를 구출하고 모두 행복하게 끝나게 되었습니다. 아니야. 카지가 걔네들이 너무 늦게 와서 찾으러 나왔대. 얘들아. 근데 카지가 머리가 앉아버렸다. 안 돼. 반짝이잖아. 안 돼. 가지야. 그 반짝이 나무였대. 어디 있는 거지? 어쩌면 좋아. 다들 쓰러졌습니다. 이제 멍멍이도. 구할 수 있는 건 바로 미미밖에 없었습니다. 라푼젤밖에 없었습니다. 어떡하지? 독이 퍼지기 전에 빨리 먹여야 하는데 그게 어디 있지? 근데 모든 나무들이 다시 일어나기 시작했대. 징축 안 돼. 징축 안 돼. 징축. 꼼짝없이 친구들 반짝이 숲 안으로. 나밖에 안 남았지. 근데 그때 새로운 나무 한 그루가 더 살. 징축 안 돼.
근데 그 나무는 동나무가 아니었대. 이 나무는 동나무가 아니었대. 그래서 친구들이 하나씩 일어나기 시작했대. 그 나무가 오자마자 친구들이 이게 무슨 일이지? 망망 망망. 잠에서 깨어났네. 나무들이 다시 세워져 있어. 어떻게 세워져 있지? 그래서 땅을 보려고 했대, 엎드려서. 근데 여기 이거는 이거 이 노란색 색깔이 있는 데는 만지면 손가락이 하나 만져줬대. 따끔해가지고 얘 손가락이 빨개졌대. 잠들진 않아. 큰일 날 뻔했군. 그렇지만 손가락이 빨개진. 과진아 이거 좀 치료해줘. 큰일 났어. 근데 페이소가 과지는 필요해. 치료법을 몰랐대. 페이소. 근데 과지가 테이소를 불러보았대. 위급한 상황이야. 테이소 어디 있어? 테이소 지금 응급 환자가 있어. 테이소. 그래서 이번 이야기는 여기까지입니다. 아닙니다. 맞습니다. 아니야. 아빠. 테이소 빨리 응급 환자 쪽으로. 얘 알았어. 뜨거. 됐어 이제. 이제 됐어 아빠. 그래서 여기까지 이야기를 끝내기로 하겠습니다. 그래도 되나요? 맞아요. 그러면 다음 시간까지 안녕. 안녕. 또 뭐라고 해야 되죠? 구독과 좋아요를 꾹 눌러주세요. 안녕. 알람 설정도 해주세요. 아직. 뭐라고 할 거예요? 오늘 나왔던 빨간색 나무, 핑크색 나무, 파란색 나무, 초록색 나무, 보라색 나무, 노란색 나무 중에서 무슨 색깔이 가장 예쁜가요? 댓글로 알려주세요. 그럼 안녕!